హలో ఫ్రెండ్స్, వెల్కమ్ టు జీనత్ కిచెన్. ఇవాళ మేము మసాలా టీ చేయబోతున్నాము. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దామండి. లవంగాలు 5, చెక్క మీడియం సైజ్ చెక్క తీసుకొని ఇలా చిన్నగా తుంచి పెట్టుకోవాలి. 2 యాలకలు, పుదీనా ఆకులు 5 నుంచి 6 అండి. తులసి ఆకు ఒక 3 ఇలా కట్ చేసి పెట్టుకోవాలి. వామాకు, ఇది వామాకు అండి. దీన్ని ఇలా కట్ చేసి పెట్టుకోవాలి. మీ దగ్గర ఒకవేళ వామాకు అవైలబుల్ లేకుంటే దీన్ని స్కిప్ చేయొచ్చు. పాలు 2 గ్లాసుల పాలు, చక్కెర, టీ పొడి. ఇప్పుడు స్టవ్ వెలిగించి పాలు పెట్టుకోవాలి. ఇందులో సరిపడినంత చక్కెర వేసుకోవాలి. మేము 3 టేబుల్ స్పూన్స్ వేసినాము. ఒకవేళ మీరు తక్కువ కావాలన్నా తగ్గించుకోవచ్చు. ఇప్పుడు ఈ పాలు బాగా కొద్దిగా మరగాలి. పాలు కాగాయి. ఇప్పుడు ఇందులో లవంగం వేద్దాము. ఒక 10 సెకండ్స్ అలా దాన్ని బాయిల్ అవ్వనిచ్చి చెక్క వేద్దాము. ఇప్పుడు యాలక్కలు వేద్దాము. యాలక్కలు. ఇప్పుడు ఇందులో పుదీనా ఆకు వేస్తున్నాము. పుదీనా ఆకు, తర్వాత తులసి ఆకు, తర్వాత వామాకు వేసి ఒక 5 మినిట్స్ బాగా ఉడకనివ్వాలి. ఇప్పుడు టీ పొడి వేద్దాము. మీరు ఏ టీ పొడినా వాడచ్చండి. ఒక 2 స్పూన్స్ టీ పొడి వేయాలి. మీకు బాగా స్ట్రాంగ్ గా కావాలంటే ఇంకొద్దిగా యాడ్ చేసుకోవచ్చు. టీ పొడి వేసి బాగా కలిపి పెట్టి ఒక 5 మినిట్స్ ఉడకనివ్వాలి. చూసారు కదా, బాగా బాయిల్ అవుతుంది. 5 మినిట్స్ అయింది. ఇప్పుడు దీన్ని దించుకొని గ్లాసుల్లో సర్వ్ చేసుకుందాము. చూసారు కదా, బాగా బాయిల్ అవుతుంది. 5 మినిట్స్ అయింది. ఇది చాలా హెల్దీ టీ ఇది అండి, చాలా హెల్దీ. ఇందులో మనము వామాకు వేసాము, తులసాకు వేసాము, పుదీనా వేసాము, చెక్క, లవంగం, యాలక ఇవన్నీ వేసాం కాబట్టి దీని వల్ల జలుబు తగ్గుతుంది. దగ్గు ఉన్న దగ్గు తగ్గుతుంది. గొంతు నొప్పి ఉంటే గొంతు నొప్పి తగ్గుతుంది. ఇంకా డైజెషన్ ప్రాబ్లం ఉన్న వాళ్ళకి డైజెషన్ బాగా అవుతుంది. ఇది తరచూ తాగుతూ ఉంటే దీనివల్ల జలుబు చేసిన వాళ్ళకి జలుబు బాగా తగ్గిపోతుంది. ఇది మంచి మెడిసిన్ లాగా. ఈ కరోనా టైంలో ఇది చాలా యూస్ఫుల్ అవుతుంది. దగ్గు, జలుబు ఇలాంటివి దగ్గరికి రావు. సో మీరు కూడా ఇది ట్రై చేయండి. మీకు ఒకవేళ వామాకు దొరకకపోతే మీరు వాము ఉంటుంది కదా, వాము చిటికెడు వాము వేసుకున్నా బాగుంటుంది. మంచి హెల్దీ అండి ఇది. చూసారు కదా, మసాలా టీ రెడీ. దీన్ని ఇలా కప్ లోకి సర్వ్ చేసుకుంటే తాగడానికి టేస్టీ అండ్ హెల్తీ టీ రెడీ. సో ఇది చాలా హెల్తీ అండి. మీరు ఇంట్లో తప్పకుండా ట్రై చేయండి. మీకు ఇది తప్పకుండా నచ్చుతుంది. ఇందులో మనము చెక్క, లవంగం, యాలక, పుదీనా, వామాకు, తులసాకు ఇవన్నీ వేసాం కాబట్టి జలుబు, దగ్గు, డైజెషన్ ప్రాబ్లం, గొంతు నొప్పి ఇలాంటివి ఏమైనా ఉన్నా అన్ని తగ్గిపోతాయి. ఇది తరచూ తాగుతూ ఉంటే జలుబు, దగ్గు అలాంటివి చేయవండి. సో ఈ కరోనా టైంలో దిస్ ఈస్ ద బెస్ట్ థింగ్. సో మీరు తప్పకుండా ట్రై చేయండి. మీకు మా ఛానల్ నచ్చినట్లయితే ప్లీజ్ లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.